聽吼。啥人家毋知啊，𠊎係客家人，係潮州人啊。哎喲，毋係客家人哦，𠊎係潮州人啊，係麼人講潮州話？因為麼个𠊎會潮州人？因為𠊎大公係唐山來个人啊，佢潮州人啊，呀，潮州人啊。所以𠊎係潮州人啊，毋係客家人啊，記得記得哦，呀，係麼人講潮州話？啊，但係𠊎仰般呢，𠊎就正牌𠊎知𠊎潮州人呀，因為𠊎子宮入有潮州人啊，做麼个啊？會講潮州話呐，人問𠊎，無麼會人講潮州話，雖然𠊎會潮州人，𠊎毋會人講潮州話，啊，係恁樣講啦，啊，潮州人就潮死人啊，客家人就客死人啊，啊，又客又潮啊，又安到客亂潮潮，係人拗講呢，講比喻講搞笑話啊，客亂潮潮呀，又客又潮咩，安到客亂潮潮哦，著無呐？啊，係毋會潮潮，你乜水不浸，你就毋會潮，你乜縮轉去了啊，啊，恁樣講啊。哎，毋係客家人啊，潮州人記得記得啦，係麼人講潮州話。哎，會曉講講聲幾句幾句先，毋會恁多一滴滴字啊。潮州人啊咧，潮死人呢，潮潮个啊，安到潮潮个。哦，啊，係客家人就客死人啊，哦，安到客个，客人啊。你還無講比喻，無不壓不壓哦呀，啊。你還無解釋分你聽，人都毋知哦，𠊎係麼个人哦，係潮州人，係客家人。啊，毋係講了你聽哦，𠊎安到潮州人哦。呀，因為𠊎大公有唐山人啊，唐山人、潮州人。啊，你包講明白哦，你還做麼會一隻公一隻嫲啊，毋係係？世界啊，世界啊，曉變啊，自家先天然來變了啊，著無呐？啊，因為啥年年每年樣，現在還老古董欸。你看人，你講人印度係恁樣變新古董个人知啊，毋好講你大地方係恁樣變新古董啊，毋使講。呀咧，好啦，恁樣講啊，拜拜。